నేను వారి నుంచి వచ్చేసాను. మీరు బస్సు ఎగి ఎగి రోతే పుట్టి ఎర్ర బస్సు మీద నాకు మోజ పుట్టి ఆర మీద కుర్రకాళ్ళ ఆర కొట్టి బెంగుళూరు కళ్ళినాను, మంగళూరు కళ్ళినాను, బీహారు కళ్ళినాను, జైపూరు కళ్ళినాను, రాయలూరి సీమకొచ్చి సెట్ అయ్యాను. ఓహో, మరి ఇక్కడ కుర్రోళ్ళు ఏం చేశారు? కడప బాంబు కన్నుతో వేసి కన్ను కొంప పెంచేశారు. ఇక తైలేగా చేసేస్తున్నా మంచి బీట్ వస్తుంది, పిచ్చి పాట వస్తుంది. శివకాశి అన్ని రాజేసి సిగ్గు వేస్తే లేసి పోతే పోతే లేసి పోతే పోతే చెట్టు మీద మ్యాంగోలో చాకులాంటి పిల్లాడే ఎంత షార్పు పుల్లాడే లేసిపోతే